ผู้หญิงที่เข้าใจชีวิตจริงตัวเองแท้ๆ ผู้หญิงประเภทนี้เขาจะเฮ็ดอยู่สามอย่าง หนึ่ง นั่นก็คือ ผู้หญิงอะจะต้องฮู้ว่าร่างกายของตัวเองนี่นะ ต้องแข็งแรงเพียงพอ เพราะบ่มีหยังที่จะเหนือสุขภาพของตัวเอง สอง กระเป๋าของเฮาจะต้องบ่แบน กระเป๋าจะเต็มไปด้วยเงิน โดยที่บ่ต้องง้อไผ เมื่อเฮามีเงิน เฮาอยากไปไส เฮาก็ไป บ่ต้องปล่อยให้คนอื่นมากำหนดเวลา กำหนดชีวิตให้กับเฮา สาม อย่าปล่อยให้คนมาทำลายแนวความคิดของเฮา เฮาคิดที่อยากจะเฮ็ดหยัง แล้วเฮาฝันที่อยากจะเฮ็ดหยัง เฮาอะจะต้องได้ตัดสินใจเฮ็ด แต่ถามว่าในชีวิตจริงของผู้หญิง คนที่บ่เข้าใจเป็นแบบใด หนึ่ง นั่นก็คือร่างกายโทรมไปเรื่อยๆ เนาะ ย้อนหยัง ย้อนไปกินเหล้ากินเบียร์ ทำลายตัวเองเนาะ เฮ็ดให้ตัวเองอกหักอยู่ทุกมื้อ กินเหล้ากินเบียร์ใส่ บ่ดูแลตัวเอง ปล่อยให้ตัวเองตุ้ย ปล่อยให้ตัวเองดำ ปล่อยให้ตัวเองเป็นโรคซึมเศร้า เป็นโรคที่ขาดผู้ชายบ่ได้ สอง ในกระเป๋าก็บ่มีเงิน ฉะนั้นจะต้องได้ง้อผู้ชาย เพราะหยัง เพราะว่าเฮาบ่ฮู้หาเงิน เฮารอท่าแต่ผู้ชาย มื้อใดเขาบ่ให้เฮาจ่าย เฮาตาย ดังนั้น เฮาก็เลยกลายเป็นผู้หญิงที่จะต้องได้รอท่าผู้ชาย ได้ง้อเขา จะต้องได้เอาใจเขา บางคนถืกเขาทำลายหัวใจ ทำลายร่างกาย ทำลายความรู้สึก แต่ก็ยังทนอยู่ ย้อนว่าบ่มีเงิน ข้อสาม แนวความคิดของตัวเองบักได้ดี แต่ปล่อยให้ผู้ชายมาทำลาย ยกตัวอย่าง เฮาคิดว่าเฮาอยากจะเฮ็ดอันนี้ อยากเฮ็ดอันนั้น แฟนเฮาบอกว่า เจ้าเฮ็ดบ่ได้ดอก คนโง่คือเจ้า คนจ้าคือเจ้า เฮ็ดบ่ได้ดอก เจ้าเฮ็ดไป เจ้าก็จมทุน เจ้าเฮ็ดบ่ได้ ปล่อยให้คนอื่นมาทำลายแนวความคิดของตัวเอง ฉะนั้นถ้าผู้หญิงที่ฮู้จักตัวเองดี เขาจะเฮ็ดอยู่สามอย่างนี้